วันนี้อาอายเลิกเฮียน ซ้อมหนัก บ่กลับบ้าน เพื่อหวังว่าอนาคตจะได้เป็นตัวแทนให้โฮงเฮียนไปแข่งขันกับโฮงเฮียนอื่น สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชม โอ้โห ช่วงนี้ห่างเหินจากอาอายไปหลายวันเติบ เพราะว่าคอนเสิร์ตกะบ่มีมาแล้ว กะถือว่าน้องกะได้ไปฮ่ำไปเฮียนตามปกติ FC แฟนคลับกะรอท่าคองคอยว่ามื้อใดน้อจะได้ยินข่าวดี ว่าลูกสาวอาอายจะได้ขึ้นเวทีใหญ่อีกครั้งหนึ่งว่าซั่นเด้ ก็ต้องรอเบิ่งเด้อ วันที่ 15 เป็นต้นไปเนาะ งานใหญ่ของแวดวงการหมอลำก็ว่าได้ท่านผู้ชม ฟินคัพ หรือว่าฟินแลนด์คัพนั่นแหละ เพิ่นมีการจัดจ้างหมอลำตั้งว่าเป็น 11 คณะ จะถืกคณะใดไปลงก่อนก็ให้รอท่าเบิ่ง หนึ่งในนั้นก็คือคณะเสียงวิหคนก พงศกร อาอาย สกุณาพร ได้ไป 100% ช่วงนี้น้องไปโฮงฮ่ำโฮงเฮียนเนาะ ตั้งหน้าตั้งตาฮ่ำเฮียนเขียนอ่าน ปิดฤดูกาลแล้วก็บ่สามารถขาดได้เด้ ไปฮ่ำไปเฮียนตามปกติ ก็ยังเห็นครูบาอาจารย์ มักจะถ่ายทอดเป็นวิดีโอสั้นๆ เป็นรูปภาพของอาอายมาโพสต์ลงให้กับแฟนๆ ได้รับชมกันเป็นประจำเนาะ แต่ว่ามื้อนี้เป็นมื้อที่พิเศษ เลิกโฮงฮ่ำโฮงเฮียนแล้ว ก็บ่ได้กลับบ้านกลับซองเด้เนาะ ทางเฮือนก็เห็นว่าบ่ได้กลับปานนี้ว่าซั่นเด้ ก็น่าจะขี่รถมาตาม โดยเฉพาะคือย่าแตงเนาะ คันถ้าจำบ่ผิดย่าแตงเพิ่นขี่รถมาโฮงเฮียนพอดี น่าจะมาตามหลานบ่กลับ มาเห็นหลานออกกำลังกาย ก็บ่แม่นออกกำลังกายดอกท่านผู้ชม ฝึกซ้อมเล่นวอลเลย์บอลบ่เนาะ ซึ่งเป็นกีฬาหนึ่งที่ประเทศไทยนี่นะประสบผลสำเร็จสูงสุดก็ว่าได้ ติดอันดับโลกพุ้นเด้ทุกคนเอ้ย ไปแข่งกับจีน จีนก็เสีย ไปแข่งกับเกาหลีญี่ปุ่น เกาหลีญี่ปุ่นก็ยังเสียให้นะ วอลเลย์บอลนี่นะท่านผู้ชมเอ้ย ถือว่าเป็นกีฬาหนึ่งที่เป็นหน้าเป็นตาให้กับประเทศไทย ปกติแล้วพวกเฮาก็จะเห็นอาอายเป็นนักฟุตบอลบ่ หรือภาษาลาวเอิ้นว่ากีฬาเตะบาน กีฬาบานเตะ เป็นนักกีฬาเตะบาน แต่บัดมาปีนี้นี่นะ ก้าวเข้าสู่เป็นผู้ใหญ่แล้ว ก้าวเข้าสู่ ม.1 ม.2 แล้วแม่นบ่ มาเปลี่ยนได้บัดนี้ มาฝึกซ้อมเล่นวอลเลย์บอล ภาษาลาวเอิ้นว่าจั่งใด บานส่ง ภาษาลาวบ่ฮู้ว่าภาษาอีสานว่าจั่งใด ภาษาลาวนี่เพราะมันส่งไปส่งมาเด้ ฝั่งนั้นส่งมาให้ฝั่งนี้ ฝั่งนี้ก็สู้ขึ้นไปแล้วก็ส่งให้หมู่ตัวเองเป็นตัวตบลงซะเนาะ ภาษาลาวเอิ้นว่าบานส่ง ภาษาไทยเอิ้นว่าวอลเลย์บอล เป็นภาษาอังกฤษนั่นล่ะ เอาภาษาอังกฤษมาเว้าว่าวอลเลย์บอล คันภาษาไทยสิว่าจั่งใดเนาะ อันนี้ลาวเฮานี่ใช้ภาษาลาว บ่ได้ใช้ภาษาไทยเด้ ถามว่าวอลเลย์บอลฮู้บ่ ฮู้ แต่ว่าบ่ใช้กัน ใช้ว่าบานส่ง บานส่ง คันว่าฟุตบอลนี่ ภาษาลาวเอิ้นว่าบานเตะ เพราะเฮาได้ใช้ตีนเตะไปเด้ ใช้เท้าเตะ เอิ้นว่าบานเตะ ใช้ตรงๆเลย บ่อ้อมค้อม คำใดที่เฮาบ่มี เฮาก็บ่เอาใช้ภาษาอังกฤษ เฮาก็แปลเอา ท่านผู้ชมเนาะ รายละเอียดจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้ก่อนเนาะทุกคน เอา คือว่าเป็นนักกีฬาอันฟุตบอล คือตีวอลเลย์บาดนี้ นักกีฬาวอลเลย์น้อย พี่น้อง บ่ ครอบครัวก็เป็นห่วงเป็นใยเด้ ถึงแม้นว่าบ่แม่นลูกแม่นหลานแท้ๆ เนาะ เขาเจ้าก็เป็นห่วงเป็นใย ฮอดโมงฮอดยามหลานบ่มาก็พากันย่างไปเบิ่ง เพราะหน้าโรงเรียนก็บ่ได้ไกลจากสำนักงาน บ่ได้ไกลจากบ้านจากซองเด้ อ๊ะอายคือสิแม่นเอารถจักรไปผู้เดียวเด้ติเนาะ ท่านผู้ชมเนาะ ไปแล้วก็ไปเห็นอ๊ะอาย โอ้ย ก็บ่ทันเก่งดอก ทุกคนก็หมู่ๆ ปูๆ ปาๆ ไป งูๆ ปาๆ ไป ตอนข้อยฝึกใหม่ๆ ข้อยก็อันเฮ็ดแบบซี่บ่เป็นเด้ ส่งไปนะบ่เป็น เจ็บมือหมด ข้อยก็เป็นแต่แนวนี้ ตีก็ตีแนวนี้ก็บ่เป็น คันตีแนวนี้นี่บ่ถืก ก็ตีแนวนี้เอานี่ แล้วหลังจากข้อยไปเรียนต่ออยู่จีน ข้อยก็เริ่มเก่งขึ้น เก่งขึ้น ไปอยู่นำจีนนี่ ก็ไปลิ้นเป็น เดี๋ยวนี้ก็สู้เป็นละ ตีก็เป็นละ ท่านผู้ชมเนาะ อ๊ะอายก็ห่วย หมู่คู่แต่ละคนก็ยังบ่ทันเป็นดอก ก็ยังเว้าตามซื่อก็ยังเป็นเด็กน้อยอยู่ ฝึกฝนไป ฝึกอันน่ะ คันตั้งใจฝึกนี่น่ะ ประมาณ 2-3 วันนี่เป็นแล้วได๋ สู้เป็นละ เริ่มเสิร์ฟเป็นแล้ว ข้อยนี่เสิร์ฟนี่ยังบ่เป็นเลย เสิร์ฟแนวนี้น่ะ ก็เสิร์ฟแนวนี้เอา เนาะ ท่านผู้ชมเอ้ย อันนี้คือความเป็นตาฮัก ความเป็นตาแพงของลูกสาวพ่อนก พงศกร แล้วก็ลูกสาวของพ่อๆ แม่ๆ ผู้ที่คอยติดตาม บ่เห็นน้อยหนึ่งก็กินข้าวบ่ลำ กินน้ำบ่แซ่บพู้นแหละ ท่านผู้ชมเอ้ย ยังโชคดีแท้มื้อนี้นะ เพจของบินตามเสียงวิหก เพิ่นได้ไปนำถ่ายให้พวกเฮาได้เห็น ได้เห็นสภาพว่าน้องอ๊ะอายเป็นจั่งใด มีการเคลื่อนไหวแนวใดแน่ เฮาจึงได้เห็น จึงได้เอามานำเสนอให้บรรดาเอฟซี แฟนคลับ ได้ฮับได้ฮู้จั่งซี้แหละ ท่านผู้ชมเด้อ สำหรับคลิปนี้ก็บ่มีอิหยังมากมาย ก็น่าจะขอฝากฝังคลิปนี้เอาไว้เพียงส่ำนี้ก็แล้วกันเด้อ ท่านผู้ชมเนาะ และอีกอย่างหนึ่งทุกคนเอ้ย เดี๋ยวมาติดตามเบิ่งว่า อันผลงานของน้องอ๊ะอายกับน้องสาวธิดาลาวหั่นน่ะ ได้ยินข่าวๆ ว่าจะเฮ็ดเพลงออกมาให้สองคนนี้ฮ้องฟีเจอริ่งกันนะ ก็ท่านผู้ชมให้ทุกคนได้ติดตามเบิ่งใกล้ชิดก็แล้วกันเด้อ ว่ามื้อใด วันใด ช่วงใดที่เขาเจ้าจะเฮ็ดแล้วเพลงจะเป็นเพลงแนวใด ก็ให้ทุกคนติดตามเบิ่งให้ดี ตอนนี้ธิดาลาวกำลังจะปล่อยเพลงใหม่วันที่ 15 นี้ ถ้าปล่อยเพลงใหม่ธิดาลาวไปแล้ว เขาเอิ้นว่า โปรเจกต์อ๊ะอายกับธิดาลาวนี่ ก็คงจะถึงเวลาค้นคิดแล้วแหละ เขาเจ้าคงจะค้นคิดทีเดียวนี้ไว้ ว่าจะแต่งเพลงโหมดใดแนวใด แล้วก็เปิดฤดูกาล ก็คงจะให้เขาเจ้าเข้าห้องอัดเป็นที่แน่นอน ท่านผู้ชม เอฟซี แฟนคลับ สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี